講負責就做得負責个。 主任，頭擺毋係講過咧。 報告。 麼人啊？ 蔡巧雲。 麼个事情？ 主任，教練，歹勢，錢包仔係𠊎偷个啦，歹勢。你做麼？哈？做麼愛偷東西啊？ 教練，𠊎進前腳著傷，聽講有一種當貴个藥仔，𠊎想愛買。 你騙𠊎啊！錢包仔打毋見忒个時節，仰還吂著傷？明明就毋係你偷个，你做麼愛承認？你敢毋知恁仔會分人記過？ 𠊎知，教練，錢包仔正經係𠊎偷个啦。 蔡巧雲啊，你正經當毋想愛分𠊎退稅係無？哈？目珠看等𠊎，看等𠊎！過講一擺。講啊！ 𠊎腳乜無麼方便，就跈毋著大家。教練歹勢。 欸！哦，等下，慧珍、控球，帶過半場，吼，這片黃軒，這片阿呆，吼，兩片都做得打，知無？來。 加油！加油！慧珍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 ！羅慧珍，出門啊，車站談中嘛！放手！羅碧珍，該下籃下个球應該愛分黃先正著啊，你仰會切分𠊎呢？ 𠊎淨係試著你空到較大。 毋過該下个戰術係摎球分𠊎，還過後背 𠊎仰會試著你對這塊騙人啊？ 就算係無針對你啊！ 𠊎講大家來講啊！ 好了啊，羅碧珍，根本你大家都打到毋好，無人在該騙你。 有人有問題，煞想該騙人定定。𠊎仰會做得相信佢？你就全無毋著，毋使摎大家會失禮係？ 做麼个摎大家會失禮啊？ 你講麼个啊？ 莫吵欸，你兜當幼稚呢！ 根本檢討就這片啊，解散。 講毋贏就解散，還著。 羅碧珍，你講麼个？過來。好等。佢兜係摎你有冤仇係無？籃球係摎你有冤仇係無？做分麼人看啊？做分𠊎看哦！還坐等，䟘起來！好等。球場項毋溝通，內部檢討，還冤家，恁樣仰般打球啊？等下，逐儕人報學校、位仔摎自家个名仔，其他人過喊一擺佢个名仔，喊到全學校都出來看為止。飛文。 好。𠊎係南河來个中鋒，范姜飛文。 范姜飛文。 無食飯啊！ 𠊎係南河來个中鋒，范姜飛文。 范姜飛文，加油！ 照輪下去。 𠊎係南鄉女籃个後衛。 練球凊彩，喊乜凊彩啊？你做麼个隊長啊？換人做啊！ 歹勢。𠊎係南鄉女籃个後衛，黃仙。 後麼个衛？逐日都在冤家。 𠊎係南鄉女籃个後衛，黃仙。 黃仙加油！ 羅碧珍。你在叫麼个啊？不管你中意佢無，佢都係你个隊友哦。摎𠊎情緒收起來。繼續喊，喊到𠊎喊停為止。 𠊎係南鄉女籃个後衛，黃仙。 黃仙加油！𠊎係南鄉女籃个後衛，黃仙。 黃仙加阿姨好。蔡巧雲有在無？ 坐下。 阿姨恁仔細。蔡巧雲，你在忙麼个？ 這下毋係暗晡頭自習个時間。 你還記得哦？欸，你愛轉去哦。去摎導演講，錢毋係你偷个。 係麼人偷个，敢無爭差？這下大家都做得練球，毋係盡好？ 有啊，毋係就想愛摎大家共下打球。 無若事啊。 你回答𠊎啊！𠊎講無若事。蔡巧雲，你毋係一直當想上場係？ 你問過𠊎想愛打球無？你敢有摎𠊎準做係若隊友看？你敢有想過在球場項乜做得信任𠊎？講話！你根本無摎𠊎準做係若隊友。𠊎喊𠊎轉去打球做麼？𠊎試著猜个係其他人。麼个意思啊？𠊎試著蔡巧雲毋係猜个，係講佢正經係猜个，佢做麼个毋開始就承認？該你試著係麼人啊？ 𠊎毋知欸。何學姊，毋過𠊎乜試著毋係安學姊。 著啊。你兜敢無試著，佩珍朝晨怪怪？欸，𠊎乜試著，毋過無可能係佩珍偷个啦。佢該央時還對隊長講話呢。 著。該你試著係隊長了？毋過隊長無還恁有錢，佢乜還係議員呢。恁仔佢正還較無可能承認啊！係講佢乜知咧，定著會摎佢打死。故所你試著係隊長了？啊！請你兜較細聲兜仔，𠊎愛睡目咧。好，學姊。𠊎淨係屯定定。欸，你該下有尋阿雲著無？ 係又仰仔？ 佢有講麼个無啊？欸，羅碧珍，佢今還會轉來？ 佢毋轉還好，你麼个都無做。就有人个問題咧。你兜睡目在做麼？天光毋使練球哦？ 羅碧珍，你剛剛去哪位仔？教練話你天光日整理體育室。你好，𠊎愛借球仔。蔡秋雲，來𢯭手啦！恁樣看，係恁好整，你去問佢啊。莫馬屁亂，喙總會變損啦。學姊，學姊正來尞。翠翠係毋係就做毋得報名聯賽咧？ 著啊，毋過𠊎總係聽著隊長摎碧珍學姊講話仔。 講麼个？ 你兩儕還在打嘴鼓哦？做操咧啦！賢姊，你莫管學妹佢兜在該片八卦，𠊎相信你。賢姊，𠊎相信隊長毋係賊咧，你兩儕莫過亂講咧。 做啥？加油！ 加油！羅碧珍，你在駁講喏？ 無啊。 你莫騙人啊！𠊎知你在想麼个，𠊎个想法摎你共樣。 也毋知你在講麼个。 𠊎知蔡巧雲毋係賊仔，你應該去摎教練講。 𠊎毋知。 你麼个毋知。 過來。分落去。看一下哈，轉去以前摎大頭照兩張交分隊長哈。王先，你係隊長啊？控球以外，中距離三分乜愛練啊，哈。阿大，來補阿雲个位啊，吼。還有麼个問題無？ 教練，該蔡巧雲還會報名聯賽無？ 阿雲來摎𠊎申請退隊咧，這係佢自家个選擇，𠊎就尊重佢，吼。不管盡尾仰仔，𠊎還係愛在進度項好好準備比賽，吼。 教練，教練！恁無著。 羅碧珍，過來。摎阿雲个退隊申請送去體育組，分陳組長。去啊，等麼个？ 教練，蔡巧雲毋係賊仔。 哦？ 佢想愛代人个罪，𠊎正做得繼續練球。 故所咧，麼人係賊仔？ 𠊎做毋得講，因為佢做毋得退隊。 麼个意思啊，哈？啊？ 因為𠊎需要佢，無會輸忒。 王仙哦。 教練，王仙做毋得退隊。 該阿雲就做得，哈？佢就戇戇，佢就還該哦，哈？毋係當會呢，哈，毋係當曉。老實摎品德係盡重要个，你知咧煞毋講，毋係係共犯。你比阿雲啊，還較無路用，你看啊，你看一下阿雲寫麼个？羅碧珍，𠊎這下摎你講清楚，在南鄉，無小麼人就做毋得打，就算係無你，乜做得打。打球了哦？有偷食過酒無？來。阿姑看你在球隊，一向受著當多委屈。阿姑乜無希望看你繼續恁仔。頭擺看你念項球隊兩片走，今晡為著練球變到恁仔。其實阿姑盡毋盼得。阿雲啊，阿姑係在想，這下當多高中就做得去做兵了。你乜做得考慮一下，還較贏讀無效个大學。 𠊎知了，𠊎過恁細。報告，請問一下，係講愛申請个國風專班，愛尋哪個教官？ 王教官佢無在，放等就好了。 好，恁仔細。阿宇，你愛麼个啊？ 無啦。 你愛做兵哦？ 無啦。蔡巧玉，你正經想愛做兵哦？ 做兵已好啊，𠊎又無麼愛讀書，無還有需要錢。 做兵呢？ 哎喲，隊長，隊長，答應𠊎一件事情哦。你兜聯賽愛好好加油哦，知無？你兜愛打入八強哦，加油哦！加油哦！蔡巧玉，你做麼个啊？ 做麼个啊你兜？ 哦，羅碧珍，你入來啊！蔡巧玉愛走了。 姜飛，無事情啊，𠊎正係去國風專班定定啊，又毋係毋會轉來了。你兜做麼个啦？笑一下，就無事情咩，笑。大王，你愛加油哦，吼。莫噭啦。阿啊，再吃那麼多零食啊，你的嘴邊肉啊！先，恁卡位愛卡好來哦，吼，無事情啊，笑。笑啦，無事情啊，𠊎會過轉來看你兜啦。仙姊佇頂樓，佢講佢對毋起大家，仰結煞啊？ 佢在哪位？鳳姐！ 仰會咧？ 鳳姐！仙姊！ 蔡國雲，𠊎有話愛摎你講。 鳳姐！ 蔡國雲，你莫去做兵好無？你莫退隊好無？ 這係𠊎自家決定个啊！鳳姐，摎𠊎好好講啊！ 其實，蔡國雲早無挑錢。係𠊎，係𠊎拿了新北銀行个錢包。𠊎進前毋敢講，係因為𠊎無想愛分你阿姆下面子。𠊎當驚，大家毋中意𠊎。𠊎正經當驚，無球好打。毋過，𠊎還較驚，無隊友，𠊎會後悔一生呢。 𠊎乜打無得！蔡國雲，歹勢！分你試著感覺盡毋好。𠊎最緊，最緊，都希望你轉來。𠊎想愛摎你，還有黃仙，還有大家，共下打球。共下打熱巴球！教練，注意！拜託你兜，分蔡國雲轉來好無？ 蔡國雲！愛仰仔正肯轉來？隊長，隊長，歹勢啊！係𠊎忒無膽了。𠊎講係愛摎球隊𢯭手，毋過𠊎淨驚自家忒懶，𢯭毋著大家。𠊎正經正經當想愛摎你兜共下打球。𠊎想愛轉來摎你兜共下打球。歹勢啦。這個學校个規定會記佢大過。毋過，𠊎摎范強教練這片都希望黃仙轉來打球。 承蒙主任摎教練恁肯定同支持，𠊎等黃仙做毋著事情呢，就會為自家个行為負責。𠊎兜會退隊。黃仙，䟘起來，向下承蒙主任摎教練。 承蒙主任，承蒙教練。 哦，來。 王軒，你仰會想？ 教練歹勢，𠊎想愛留下來。𠊎想愛留在南洋女籃，摎大家共下打球。不管你愛仰仔放𠊎都做得。 好啊啦，莫講了。欸。 啊。教練。𠊎做得毋做隊長，𠊎做得等開球館、收球館。每一擺練習，𠊎都會做到盡好。教練，拜託你分𠊎轉來打球。𠊎正經想愛摎大家共下打球。 承蒙主任摎教練。媽，𠊎來啦。 哦，好啊。哦，宿舍學个哦？ 著啊。 恁慶哦，比媽媽還較會煮个哦。 毋係單淨看起來當慶定定哦，等下食个時節就知了。 哦。 媽，𠊎來啦。 哦，好啊。 這係阿勇教𠊎个，佢講阿仙係隊項當會煮个哦。 係哦，好，原來阿仙比𠊎想个還較曉得呢。 媽，歹勢啊，𠊎一直都毋敢摎你講。𠊎當驚你無愛𠊎。𠊎一直都想愛摎當多事情做到盡好，分你試著當沙鼻个。毋過這擺𠊎做毋著了，分你下面子，歹勢啊。 其實媽媽正應該摎你講壞勢，這件事情也無處理好啊。 媽，你做麼个摎𠊎會失禮啊？𠊎做毋著。 好啦，無事情。無事，無事。 好啦。媽，𠊎正經、正經、正經想愛摎大家共下好好打球。 哦，該莫妮卡。 若係有結婚。 你講个哦。哦，講到愛做到哦。教練，𠊎想愛轉來打球。教練。 No, no。球隊毋係你兜想來就來，想走就走个。所以， 教練，拜託了，拜託！ 做麼？做麼？飛文，這下開始，你來做隊長。 好。 愛比賽咧！皮摎𠊎撿起來！過發生這種事情啊，總下都毋使打咧，聽著無？ 好，教練，該佢兜做得轉來無？ 一年生呢，你兜試著愛仰仔？ 罰走10圈。 10圈？ 30圈。 30圈？ 100圈。 好，承蒙教練。 承蒙教練。 走啦。 故所恁重恁重。 走啦。 你確定啊？ 哦，遽遽啊！ 承蒙教練。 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 去練球啦。 沒事。 好姊，𠊎愛共下走無？電影應該都恁仔做个。 當慶幸。 正月身體當強个呢。 遽遽啦。做得無？蔡巧雲。 仰會啊？哎呀！什麼鬼啊？ 多謝你轉來。 啊？你係大戇嫲？還毋係有人講啊會分你起雞嫲起个話。 哦，麼个啊？ 啊？阿宇，係講你過問𠊎一擺。 阿宇，係講你過問𠊎一擺，贏球較重要，抑係共下較重要？ 贏球較重要，還係共下較重要？𠊎會摎你講。 摎你共下贏球，係世界盡重要个事情。不好意思啊，請等我一下哦。出發。20歲會鳥仔飛去遠方，百里天堂會暖暖暖。No，不可能永遠待在安全的地方，我需要碰撞，需要自己爆炸。上司轉我，命運愛挑戰。 輕一些，輕一些，不要那麼用力指責我。我正試著不要 大小姐，都愛比賽咧。聽講有無了解戰術就愛問。場項逐儕人都當重要欸，一隻眉毛抹節無注意到，2分就無了。啊，試著無樣樣。當多比賽都係一兩分決定輸贏欸。